บ่แม่นมาเว้าให้ย้าน แต่อยากมาเล่าให้ฟัง สวัสดีคุณผู้ฟังทุกท่านครับ เช่นเคยพ้อกับลุงดมในรายการลุงดมเล่าเรื่องผี มื้อนี้ลุงดมรายงานตัวกับคุณผู้ฟังครับ คุณผู้ฟังท่านใดที่มีเรื่องราวอยากนำออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการของเฮาได้ โดยส่งเข้ามาถึงสามแพลตฟอร์ม สามช่องทางครับ บ่ว่าสิเป็นแอปฟ้า แอปดำ แอปแดงครับ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจกับผู้จัดครับ เรื่องจริง เหตุการณ์จริง เรื่องอาถรรพ์ เรื่องวิญญาณ เรื่องสยองขวัญ พ้อคุณฟังอยู่นี่ครับ ลุงดมเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง กับเรื่องจริง เหตุการณ์จริง มื้อนี้ครับ คุณผู้ฟังครับ ความเชื่อ เรื่องบาป เรื่องเวร เรื่องกรรม แล้วก็เรื่องความที่ศรัทธาต่อสิ่งที่เห็น บ่มีผู้ใดบังคับผู้ใดได้หรอกครับ อันนี้มันก็ขึ้นอยู่กับแต่ละบุคคล เดี๋ยวนี้ยุคนี้สมัยใหม่ เด็กน้อยรุ่นใหม่ๆ ถ้าบ่ได้พิสูจน์กับตัวเจ้าของเองสิบ่เชื่อ ต้องเจอกับเจ้าของเองครับ เรื่องนี้ก็อีกเรื่องหนึ่งครับคุณผู้ฟัง เป็นเรื่องความเชื่อ เรื่องบาป เรื่องบุญ เรื่องวิญญาณ เรื่องผี เรื่องอิหยังก็แล้วแต่ครับคุณผู้ฟัง นี่แหละ คนบอกว่าคนที่บ่เชื่อบ่ได้พิสูจน์บ่ฮู้ พอได้เจอกับเจ้าของถึงรู้นั่นเองครับ เรื่องราวเกิดขึ้นอยู่แบบนี้ครับคุณผู้ฟัง เสียงลมพัดวูบ หมู่บ้านแห่งหนึ่ง ในเวลานั้นกลางคืนเดือนหงาย ต้น หนุ่มวัย 20 ปลายๆ ครับ ขี่มอเตอร์ไซค์กลับมาบ้านยายนี่แหละ หลังมื้อออกพรรษา เขาได้ไปทำงานอยู่กรุงเทพฯ หลายต่อหลายปี กลับมาเยี่ยมบ้าน ก็เลยขี่มอเตอร์ไซค์ไปเยี่ยมยาย ยายก็เลยเอ่ยขึ้นเบาๆ ว่า เอ่ยปากเบาๆ กับหลานว่า ระหว่างที่ยายจุดธูปไหว้พระอยู่นั่นแหละ หลานเอ้ย อย่าไปทางอันท้ายหมู่บ้านเด้อหล่าเด้อ เฮือนผีอันบ้านไม้หลังนั้นน่ะ มันบ่มีผู้ใดกล้าเข้าไปดอก มันเป็นผี เขาว่าผีมันเฮี้ยน อันหล่าอย่าเข้าไปเด้อลูกหล่าเด้อ ยายเพิ่นบอกหลานบอกต้นแบบนี้ครับ ต้นนั้นหัวเราะ ยายนี่ก็ยังเชื่อเรื่องพวกเก่าๆ อยู่อีก เพิ่นบอกยายว่าจั่งซี้ อันยายนี่ยังงมงายกับเรื่องเก่าๆ เนาะ เดี๋ยวนี้มันยุคสมัยใหม่แล้วเด้อยาย ยายก็ยังเชื่ออยู่ติ ยายได้แค่ยิ้ม แต่แววตาเต็มไปด้วยความหวาดระแวง เป็นห่วงหลาน เป็นห่วงในความเป็นอยู่ของหลาน เพราะว่าหลานไปอยู่กรุงเทพฯ หลายปี กลับมาบ้านครั้งนี้ ทุกอย่างมันได้เปลี่ยนไปแล้วบ้านเฮา ต้นเอ้ย ต้น มื้อนั้นครับ เสียงระฆังดังขึ้นแก๊งแก๊งแก๊ง เช้านั้นคนทั้งหมู่บ้านพากันไปใส่บาตร ต้นก็ไปกับยายคือกัน ต้นไปใส่บาตรกับยายมื้อนั้นตอนเช้า ไทบ้านกลุ่มหนึ่งพากันกระซิบว่า เมื่อคืนนี่ได้ยินเสียงผู้หญิงหัวเราะดังมาตรงเฮือนฮ้าง บ้านฮ้างหลังนั้นล่ะ หลังที่ว่ามีผีเฮี้ยนๆ นั่นล่ะ อยู่ท้ายหมู่บ้านน่ะ ข้อยได้ยินแล้วข้อยละย้าน ขนลุกแหม ขนลุก แต่บ่มีผู้ใดกล้าไปเบิ่งดอก บ่มีผู้ใดไปใกล้ ย้าน เขาย้านกัน ยายถึงกับได้ยินถึงกับหน้าซีด เพราะว่าฮู้ดีว่าหลานเจ้าของต้นนี่เป็นคนนิสัยแบบใด เป็นคนค่อนข้างสิบ่เชื่ออิหยัง ค่อนข้างสิรั้น ยายว่าแบบนี้ครับ ย้านหลานเจ้าของเข้าไปบ้านหลังนั้น ย้านไปเจอวิญญาณที่บ่ดี ย้านหลานนี่เจอของบ่ดีเข้าไปนั่นแหละ เพิ่นว่าแบบนั้นครับ ยายนั้นรีบเอาน้ำมนต์มาประคมหัวให้ต้นเบาๆ เอา อยู่ดีมีแฮงเด้อหล่าเด้อ อย่าดื้อเด้อ บอกหยังก็ให้เชื่อเด้อลูกเด้อ ยายเพิ่นเป็นห่วงหลาน เพิ่นก็เอาน้ำมนต์มาพรมหัวให้ลูกเพิ่น ให้หลานเพิ่นนั่นแหละครับ อย่าไปใกล้เฮือนฮ้างหลังนั้นเด้อ เด็ดขาด จั่งใดก็เด็ดขาด อย่าสู่ไปลูก คืนนี้อย่าเอาตัวใดออกจากบ้านเด้อลูกเด้อ นอนอยู่กับยายนี่ล่ะ อยู่บ้าน อยู่เล่นนำยายนี่ล่ะ ต้นเอ้ย ต้น ต้น คืนนั้น หมู่เอิ้นต้น ตะโกนเอิ้นต้น ต้นอยู่กับยายอยู่ในบ้านยาย มื้อนี้ไปกันบ่ เฮือนผีท้ายบ้านคือว่ามันเฮี้ยนแท้ ไปพิสูจน์บ่เฮา เสี่ยวเพิ่น หมู่เพิ่น ดนๆ มาพ้อกันเทื่อนึง เพิ่นก็ได้ดีกรีเข้าไปซะแล้ว เพิ่นก็อยากลองของ อยากไปท้าทาย อยากไปเบิ่ง ด้วยความที่คนรุ่นใหม่บ่เชื่อครับ หมู่บ้านนั่นแหละครับ บ้านเฮือนฮ้างหลังนั่นแหละ อยู่ท้ายหมู่บ้าน เขาว่ากันว่ามีผู้หญิงคนหนึ่งตายทั้งกลม อยู่ในบ้านหลังนั้น ตนได้ยินหมู่ชวนจั่งซั้น ลังเลใจ แต่หมู่คะยั้นคะยอ สุดท้ายทนความรบเร้าของหมู่บ่ไหว ก็เลยไปด้วยความจำใจ ทั้งๆ ที่ยายห้ามปราม บอกจั่งใดตนก็บ่ฟัง เพราะว่าหมู่มาชวน เอ้า ไปก็ไป เอาไป ไปสิได้เห็น สิได้ฮู้กันเลย เอ้า ไป ไป ด้วยฤทธิ์ดีกรีของหมู่คนที่มาชวนตนมื้อนั้นแหละครับ ตนบอกว่า ถ้ามีผีจริง กูสิกราบเลยว่ะ แต่ถ้าบ่มีล่ะ ผีในหมู่บ้านนี่ ก็แค่เป็นเรื่องเล่า คนผู้เฒ่าผู้แก่ก็เล่าไปซื่อๆ ให้เด็กน้อยย้าน ผู้เฒ่านี่ก็งมงาย เพิ่นว่าจั่งซี้นะครับ วัยรุ่นสองคนพากันปรึกษาคุยกัน สุดท้ายแล้วตนก็ใจอ่อนครับ ยอมไปกับหมู่ ตามความคึกคะนองของวัยรุ่นในตอนนั้นครับ ตกค่ำ แสงจันทร์สีเหลืองซีดส่องผ่านกอไม้ไผ่ครับ เงาไม้ไผ่นี่โยกเยกโยกเยกไหวเหมือนกับว่ามีคนยืนอยู่ ไปโยกต้นไม้ไผ่อยู่แบบนั้นล่ะครับ เฮือนไม้หลังเก่าโบราณหลังหนึ่ง ตั้งอยู่แบบเงียบๆ อยู่ท้ายหมู่บ้านครับ ประตูไม้ผุๆ ขยับไปมาดังเอียดอาดเอียดอาด ทั้งสองคนนี่เดินเข้าไปช้าๆ เดินเข้าไปใกล้ๆ เดินเข้าไปช้าๆ ช้าๆ แบงค์ครับ แบงค์นี่เป็นหมู่ของต้น เอ่ยปากขึ้นว่า มึงได้กลิ่นอิหยังบ่ต้น ฮะ เหม็นคือเนื้อ เหม็นคือเนื้อเน่า มึงได้กลิ่นบ่ต้น แบงค์ก็ถามต้นแบบนี้ครับ ต้นก็เลยบอกว่า เฮ้ย อย่าเว้าหลายเถาะเว้ย รีบจุดธูป จุดธูปไปก่อน แล้วก็ค่อยกลับไป แต่ธูปกลับบ่ติดครับ จุดจั่งใดก็บ่ติด ไฟแช็กจุดก็บ่ติด ไฟแช็กนี่พอสิติดดับวุบไปนั่นเอง จู่ๆ ก็มีเสียงคนกระซิบเบาๆ ว่า ต้น ต้น อยู่นำกันบ่ อยู่นำกันเด้อต้น เสียงนั้นเยือกเย็นมากับสายลมครับ ในระหว่างนั้นครับ ได้ยินเสียงฝีเท้าเดินลงจากบันได ตุบ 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 ผู้หญิงผมยาวในชุดขาว ค่อยๆ โผล่ขึ้นมาจากมุมมืด ใบหน้านี่ซีด ดวงตานี่โบดำ น้ำตานี่เป็นเลือดไหลเป็นทาง แบงค์หันซ้ายหันขวา ปากสั่น มือสั่น ฮ้องตะโกนขึ้นมาสุดเสียง เอ้ย หนี หนี หนีโว้ย หนีโว้ย หนี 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 ทั้งสองคน ทั้งต้นกับแบงค์ เผ่นออกจากบ้านหลังนั้นสุดแรงครับ แต่ได้ยินเสียงโซ่เหล็กดัง กาก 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 ตามหลังมาตอนนั้น พร้อมกับเสียงครวญครางของผู้หญิงคนนั้น บ่ได้ส่วนบุญ บ่ได้ส่วนบุญ กูมารอหลายปีแล้ว กูมารอหลายปีแล้ว ส่วนบุญกูอะ ส่วนบุญส่วนกุศลกู กูหิว กูอยากกิน บ่มีผู้ใดเฮ็ดให้กูกินเลย กูหิว แบงค์กับต้นครับ วิ่งจนสุดทาง วิ่งสุดทางแล้วก็มาถึงบ้านยาย เขาหอบหายใจแฮงๆ หน้าเขียวซีดเลยทีเดียวสองคน ต้นกับแบงค์ครับ ยายเห็นสภาพต้นกับแบงค์สองคน ยายก็ร้องเป็นเสียงหลง โอ๊ย กูว่าแล้ว มึงไปเจออิหยังจนได้ กูว่าแล้ว ยายบอกแล้วตั๊วลูก ไปเจอเห็นบ่ เห็นบ่ สูไปลบหลู่ สูไปลบหลู่ผีเฮือนบ้านหลังนั้นน่ะ กูว่าแล้ว กูว่าแล้ว ต้นเอ้ย ต้น ยายรีบตั้งขันห้า จุดเทียนห้าเล่ม สวดขอขมาให้ผีเฮือนฮ้างหลังนั้น ให้อโหสิกรรมให้ต้นกับแบงค์ ยายเฮ็ดแบบนั้นครับ แต่พอเริ่มสวด ลมก็เริ่มแฮง พัดดับวูบ เทียนหมดไปทั้งเล่มครับ เสียงหมานี่หอนกันทั้งหมู่บ้านพร้อมกัน ยายหลับตาสวดมนต์ต่อไปโดยบ่ได้หยุด ยายได้บ่นพึมพำ กูว่าแล้ว สูอยากไปลองดี อยากไปลองของ เป็นจั่งใดล่ะ โอ้ยเนาะ รุ่งเช้าครับ ยายเล่าให้ต้นฟังว่า เมื่อก่อนนี่เฮือนหลังนั้น เคยเป็นบ้านของผู้หญิงท้องแก่ ชื่อว่าแม่คำ ตายพร้อมกับลูกอยู่ในท้อง ในคืนออกพรรษานั่นล่ะ เพราะว่าสามีหนีไปมีเมียใหม่ ลาวอยู่ท้องแก่อยู่ตามลำพัง ไทบ้าน ยายเล่าว่าไทบ้านเคยทำบุญให้กับวิญญาณผีเฮี้ยนบ้านไม้หลังนั้นล่ะ เฮือนฮ้างหลังนั้นล่ะ ทุกปีทุกปี แต่หลังจากนั้นมาก็บ่มีผู้ใดได้เฮ็ดบุญเฮ็ดกุศลให้ลาวอีกเลย วิญญาณของลาวคิดว่าคงสิได้ไปผุดไปเกิด แต่แล้วลาวก็ยังวนเวียนอยู่ วิญญาณลาวเฮี้ยน มาขอส่วนบุญส่วนกุศล ผีแม่คำเลยบ่ได้ไปผุดไปเกิด รอส่วนบุญส่วนกุศลมื้อออกพรรษานั่นเอง เลยออกมาเพ่นพ่านมาขอส่วนบุญส่วนกุศล มาหลอกมาหลอนผู้คนในมื้อออกพรรษา ต้นทำบุญอุทิศส่วนกุศลให้แม่คำทันทีครับ และวันถัดมา คืนนั้น เขาฝันเห็นผู้หญิงใส่ชุดขาวมายืนยิ้มอยู่หน้าต่าง พร้อมกับยกมือไหว้ และเว้าเสียงเบาๆ ว่า ขอบใจเด้อต้น ขอบใจเด้อ ส่วนบุญส่วนกุศลครั้งนี้ แม่สิบ่ลืมดอก แม่สิจำไว้ ขอบคุณหลายๆ ขอบคุณหลายๆ เด้อต้นเด้อ รุ่งเช้า เฮือนฮ้างหลังนั้นกลับพังลงอย่างกะทันหัน พังลงแบบเงียบๆ โดยที่บ่มีผู้ใดไปเฮ็ดหยังเลย บ่มีผู้ใดเห็นเงาผีแม่คำ นับตั้งแต่มื้อนั้นเป็นต้นมา เรื่องบางเรื่องครับ อย่าลืม คืนที่ออกพรรษา เป็นคืนแห่งบุญ คืนที่วิญญาณเพิ่นออกมารับส่วนบุญส่วนกุศล ความเชื่อ ความศรัทธา เฮาบ่ลบหลู่ แต่เฮาก็บ่ได้ไปเฮ็ดให้เพิ่นเดือดร้อน สิ่งใดที่เฮาเฮ็ดบุญเฮ็ดกุศล เฮ็ดให้ได้ ผู้เฒ่าผู้แก่เพิ่นห้าม เฮาก็ต้องฟังไว้มั่งครับ ถึงเฮาจะเป็นคนรุ่นใหม่ นี่แหละครับ เป็นเรื่องจริง เหตุการณ์จริงเกิดขึ้นอยู่กับหมู่บ้านแห่งหนึ่ง กับคนรุ่นใหม่ คนที่หัวดื้อ คนที่บ่เชื่อในเรื่องวิญญาณ เรื่องผี เรื่องผู้เฒ่าผู้แก่ห้ามปรามครับ คุณผู้ฟัง มื้อนี้นำมาเล่ากับคุณผู้ฟังได้ฟังกันกับเรื่องที่เกิดขึ้น ขอบคุณอีกครั้งหนึ่ง ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ภาพและบทจาก AI เล่าโดยลุงดม เล่าเรื่องผีมื้อนี้ ลาคุณผู้ฟังไปก่อน เจอกันคลิปหน้า EP หน้าครับคุณผู้ฟัง มื้อนี้ไปก่อน สวัสดีครับ